พี่น้อง ผ่านไปด้วยความม่วนซื่นและความอบอุ่นกับการงานเลี้ยงขึ้นบ้านใหม่แบบเล็กๆ น้อยๆ เค็มๆ ของหัวหน้าบูธจักรพันธ์ลำเพลิน และหัวหน้านิกชันเล่าบันเทิงศิลป์อยู่จังหวัดร้อยเอ็ด พ่อพี่น้องเอ๋ย เพี้ยนพ้องน้องพี่ก็ไปร่วมงานกันหลายหลาย โดยเฉพาะวงการหมอลำ เพิ่นบ่เอาหลายดอก ไปร่วมแบบว่าเพี้ยนๆ ในกลุ่มเพิ่นนะ ก็มีท็อปนารากรเนาะ โอ้ย ม่วนซื่นเป็นตาไนฟ้อนใส่กันกับจักรพันธ์ลำเพลิน เขาเจ้าแฮ่งเป็นคู่จิ้นกันก่อนเนาะ ท็อปกับบูธน่ะพี่น้องเอ๋ย เฮียหน่อยก็ไปเด้ ระดับผู้บริหารน่ะพี่น้อง เปิดบ้านต้อนรับมาร่วมกินข้าวแลงนำกัน ปลื้มใจเด้ ว่าซั่นว่า บ้านหลังบักใหญ่พี่น้องเอ๋ย ที่ข้อยเห็นก็มีวัดศิวดลก็ไป เพราะว่าเอิ้นแบบฉุกเฉินพะนะว่านั่นน่ะ เอิ้นปุ๊บแล้วให้มาปั๊บ หมอลำรถแห่จงเจริญพี่น้อง เห็นหัวหน้าวัด เห็นเฮียหน่อย เห็น โอ้ย ขออนุญาตบาดคำ ผู้ใดกำลังเที่ยวผู้ข้าก็จำบ่ได้ จักผู้ใดเป็นผู้ใด พี่น้อง ท็อปนารากร ทั้งเจ้าของรถแห่ เฮียจง อันจงเจริญพร้อมพี่น้อง โอเค เริ่มแล้วว่าซั่น ท็อปนารากรว่าม่วนเป็นตาไนห่าวโด่งๆ ห่าวโด่งๆ แล้วก็พาชมอาณาจักรของสั้นเล่าบันเทิงศิลป์ บ้านของอันหัวหน้าบูธ หัวหน้านิกพี่น้อง หลังบักใหญ่สีขาวบริสุทธิ์ โอ้ย เป็นทีมงานสีขาวเด้อ ทีมงานบริสุทธิ์ใจเด้อ หัวหน้านิกลาวแฮ่งเข้าวัดเข้าวาเนาะ เป็นผู้ธรรมะธรรมโม เป็นผู้ยันอยู่ในศีลกินในธรรม จั่งซี้ล่ะ ผู้ใดอยู่ในศีลกินในธรรมล่ะ หากินแล้วมีแต่ฮุ่งเฮียงเหลียงเหลี่ยม บ่ขาดบ่เขิน บ่บกบ่ลด ก็เจริญเจริญเด้อ มาอยู่เฮียนหลังนี้ล่ะ เฮียนค้ำเฮียนคูณ พี่น้อง เพิ่มพูนไพศาล บริวารพร่ำพร้อมให้คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่นี่ล่ะ ปราสาทเงินปราสาทคำ ค่อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนให้สุดแขนสุดศอก ผู้ข้าสิบอกให้ซุมเจ้ามีอายุวรรณังสุขังพลังเด้อ เฮียนหลังนี้นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ได้เงินแสน ย่างแกว่งแขนก็ให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมคำ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮียน กอบเอาโกยเอาเด้อ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง งานก็ไหลมาเทมาปานน้ำแก่ง ไปแสดงทางใด เอฟซีให้แตกจนจน จนล้นอังสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือเด้อ เทิงหัวหน้าบูธ เทิงหัวหน้านิก หัวหน้านิกกัน ไฮเลยบ้านค้อย อำเภอวังสะพุง ฮันแนว ฮันแนว ชื่นชม ชื่นชมหัวหน้านิกกันยังว่า ไปปีวงหมอลำอยู่ทางพุ้น ดีใจนำเก่งเด้อ ให้เจริญ เจริญ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ